여러분 혹시 아직도 여름 준비 못하셨나요? 그렇다면 여기에 주목해주세요. 오늘 소개해드릴 제품은 삼성전자 AI 큐브1000 멀티형 에어컨 AF60F19D11BRT 모델입니다. 62.6M씩 9평과 18.7M 5.7평 두 개의 공간을 동시에 커버하는 멀티형으로 거실부터 안방까지 온 가족이 시원하게 보낼 수 있어요. 특히 AI 기능이 탑재되어 실내 환경을 스스로 분석하고 최적의 냉방을 제공해주니 더 이상 온도 설정으로 고민할 필요가 없습니다. 지금 이 삼성 AI 큐브1000 에어컨을 181만 9,320원에 만나보실 수 있습니다. 무료 배송은 물론 전문가가 직접 방문하여 설치까지 완벽하게 해드립니다. 6월 19일부터 설치가 가능하니 서둘러 시원한 여름을 준비해보세요. 삼성 에어컨 직배송으로 안심하고 구매하세요. 후회하지 않으실 거예요.